গুলাম পুয়া, ইতা খাইয়া তুই কিতা স্বাদ পাস? ঠিক আছে, আইজ আমি খাইয়া দেখিলাইতাম। চড় মারিয়া তোর দাঁত ফালাইতাম। হ্যালো। আমি এই বাড়ির রাজা। আর ওই আমার চাকরানি, মানে চাকর, চাকর। হ্যাঁ? এ ফুড়ি, বাখর কিতা কইন বে? বাখর খাইলে মানষে অতা করইন নি? You mother! মারতে, তুমরা বাপ পুত মিলিয়া আমারে মারিলাও। মারিলাও, মারিয়া তুমরা বাদশা অই যাও। তুই জামাইরে কইলে গু-মুত খাইয়া আইছি। তুই পুরা দুজখো যাইবে, আমি সাক্ষী দিমু। লুকাইয়া থইছি মেম্বার সাব। তো হে দেখলো কেমনে তুমার লুকাইয়া থইছো? এই চোরের ঘরের চোর। আইজ আইলো মোর সোনা বন্ধু গো, ও সখী রস বৃন্দাবন। আইজ আইলো মোর সোনা বন্ধু গো, ও সখী রস বৃন্দাবন। বন্ধু পাইয়া মন আনন্দে, বন্ধু পাইয়া মন আনন্দে, নাচন সকল সখীগণ হে, ও সখী রস বৃন্দাবন। আইজ আইলো মোর সোনা বন্ধু গো, ও সখী রস বৃন্দাবন। আর কইও না রে বাবাই, ওই যে আমার বউ আগু, আস্তা একটা গুন্ডা। দেখিল? আস্তা দিন কিতা থাকি কিতা করে, বুঝছো নি? আর ওই যে আমার ভাইজন পুয়া হুরুগু, হুরু ভাগুরে ভাই, আস্তা দিন অত খাটুনি খাটিয়া অউ সংসারটা চালার যে ভাই। মাছ মারা যায়নি, মাছ মারা যায়নি। মাছও মারে, রাজমিস্ত্রি কাম করে। ভাই রে ভাই, আমার দুখ তুমারে কিতা কইমু। ওগুরে মাছ মারা লাগাই দাও, বড়টারে, বড়টারে। ইগু তো আস্তা দিন কিতা বা অমনে এলেং বেলেং করে, আর ও কিতা শরবতর লাখান কিতা খায় বা। হুনো, ওগুরে ফেসফেসা বাজার লইয়া না, ছেলি দাঁড়া, ছেলি দাঁড়া, পস্তা দিলাও, দিলে লইব, যাই কিতা আমার ও বা, আরেস ভাই, হুনো, অখন আমার সমান পুয়া, কিলা ফেসফেসা বাজার নিবা এটা, যদি আমার ভাই উঠি যায়। আমরা না কইও, আমরা যাইমু নে, গিয়া দিমু নে, বাদাম দিমু নে। আচ্ছা। আল্লাহ হাফেজ। আচ্ছা, আল্লাহ হাফেজ, যাও। এই বৃষ্টির মা, ও বৃষ্টির মা, মানিকর মা কেন গো? হ্যাঁ? ও বৃষ্টি। আব্বা, ছোট ভাইয়ে তো মাছ আনছইন, তে তুমি দেখি আরবার আনলায়। আনছে, ভালা করছে। ও মানিকর মা, মানিকর মা, আমারে একটু পানি দেও। তুমার পেটো দেও নি, অউ খাইয়া গেলায়, অখন আরবার কও খানি দেও। হুনলে নি বেটি দিড়িবর মাত, আমি বুলে কইছি খানি দেও। হ্যাঁ? ফুরির লগে কিতা কুটকুটি করো? ফুরির লগে কুটকুটি করি লাভ অইতো নায়। ভাত খাইতায়, ভাত অখন অইতো নায়। জোহরর আজান অইবো, নামাজো যাইবায়, এর পরে খানি পাইবায়। বেগ দেও, ও ভাই দেও। ও আব্বা, তোরা চিন্তা করি গেলা রে বাবা, কেমনে চলতা হবো? কেনে? কিতা অইছে বেটা? লকডাউন আরো এক সপ্তাহ বাড়াই লইছে। আল্লায় চালাইবো বেটা, কুনু না কুনু উছিলায় আল্লায় চালাইবা, চিন্তা করিস না। আর যদি কুনু উছিলা বন্ধ অই যায় গিয়া? ছোট ভাই, তুমিও আম্মার লাখান ফেসালি, কিতা অইছে বুঝাইয়া কও। বুঝি না, কুনটাও বুঝি না রে পুত। এই বেমার বার অইছে, এর লাগি কিতা অইছে? দোকানপাট বন্ধ করতো কেনে? ও আব্বা, ইতা হাসরা হাসরি বেমার বা, অতার লাগি দোকানপাট বন্ধ রাখছে, যাতে কেউ কেউরর কান্দাত যায় না। আমরা হুরু থাকতে গো মাই এক বেমার আইছিল, অউ বেমারর নাম আছিল কলেরা। আর অখন কিতা নাম আইছে একটা করোনা। ই সময় যে বাড়িত আইয়া কলেরায় ধরছে, একটা মানুষও এ বাড়ির কান্দার কাছে গেছে না। ও দেখো, ও আর একজন আইয়া হাজির অইছিল। ও আব্বা, ইতা তো এক ট্যাবলেট খাইলে কমি যায় বা। হায় রে, হায় রে, আমরা রুট ছিন্নি করিয়া বাটিয়া দিছি রে পুত। অনো মিটিং না করিয়া বিছরাত যাও, বিছরাত গিয়া পানি দেও, কামো লাগবো। ইনো দরকারি এক মাত মাতিয়ার, বড় বড় করিস না, বুঝদার বুড়ি। কিতা? আমি গুলামর ফুড়ি? এ রে চাও, দিন দিন তুতা বাড়ি যারো, মুখ সামালিয়া কথা কইও। ও আম্মা, তুমি খালি মাইর লাগাও কেনে? আব্বায় কইছইন তুমারে বুঝদার বুড়ি। এ? এই, কুতুগুনি ফুড়ি, তোর অত বড় গলা কেনে গো? ঘুমাইতাম পারতাম না তোর লাগি, আবার হু মারায়। তে কিতা করতাম? জমিদার সাব উঠছইন, নাস্তা পানি দেও। ও, হুন তোর বাপর কথা। আমারে বলে উষ্টা মারতাম। তুমারে নায় গো, আমারে গাইলিরা, আমারে। তুইও খালি মাইর লাগাস, হকলতাত মাইর লাগাস তুই। আমি আবার কিতা করলাম? আমি আবার কিতা করলাম? আমার ফুড়িরে খালি তুই চিত মাতিলাই তো। বাঁকা দুই নয়নে নেশা লাগিল। এই! আসন রাজা প্যারের প্রেমে বাজিল রে, নেশা লাগিল রে। বাঁকা দুই নয়নে নেশা লাগিল রে। এই, এটা টেইলারে বানাইছে, টেইলারে। ভাই। হ্যালো। এই, এই, এই সুমন, তুই নু কইলে মর্জিনার মার লগে তোর কিতা দরকার? ও ভাই, আমি আমার পার্সোনাল দরকার ভাই। যা, যা, যা। আবার দিছে। চড় মারিয়া তোর দাঁত ফালাই দিবি। হ্যালো। বুঝছি তো রে বা, বুঝছি। এই, আমি নিশা টিশা ইতা করি না। খবরদার, আমার নামে তুমি বদনাম কইবা না। কিতা রে? আমি খাইছি কিচ্ছু? না, এ রাখি দাও, খাইছি না। রাখি দাও। ওকে, ওকে। এ কিতা, এই যদি উপরে দিয়ে মুখ আর তলে দিয়ে কল্লা, এলাই তো হুনি না। আচ্ছা, যাক। এখন তুই কিতা এই ইয়ে গেল কই রে, এই সুমন? ও, মর্জিনার ঘরো গেছে, না নি? এই! এই সুমন! এই সুমন! এই, আমি তোর বউর গেছে সবটা কইমু। সবটা তোর বউর গেছে কইমু। এই, ফরমান আলী, তুমি সাক্ষী কিন্তু। ভাই, এ আমরারে বন্ধুর মর্যাদা দিছে না? দিছে না। ফালাইয়া দিয়া গেছে। এই, তুই কিতা বলছ? এই, তুই কিতা বলছ? মানিকরে তুই কিতা বলছ? আমি না বলো ভাই, আপনি তো আছেন। ঠিক আছে। আপনার চেয়ার এমনি আমি, ও গেছে কি যাক গিয়া। আচ্ছা। ও সার্থক। মায়া, মায়া। না, মায়া। আমি যাইমু না। মায়া, এই যে, এই, তুই কম মাতিস। কম মাতিস। আসসালামু আলাইকুম মেম্বার। ওয়ালাইকুম সালাম। এই ভালা করি চা বানাও। তাড়াতাড়ি তো, আমার কাজ আছে আবার। আপনার জিন্দাবাদ কিলা যায়? এই তো যায় আর কি। তো তোমার এলাকার খবর টবর কি? ভালা, ভালা। মাল তো কামাইরা, আগে চা উটা খাওয়া উঠতা। টেকা খরচ করিয়া মেম্বার অইছি, মাল তো কামাইবই। এ রিয়াজ, এগু চা দে রে বা, মনে হয় মেম্বারে খাওয়াইতে নাই। ই টেকা উঠাইতে আমরার 5টা বছর লাগে রে ভাই, এরপরও মানুষের মন পাওয়া না। ইখান অবশ্য আপনারে দুষিয়া লাভ নাই। 5 বছর পরে মানষে একবার পায় আপনারে। হ্যাঁ? মানষে মনে করে যে, "বাবা, পাইছি যে একবারে আইলে আর তো পাইতাম না।" ঠিক আছে? এ, দে বে, চা দে। দে। এ রিয়াজ, কিতা দিলে? কুনতা বুঝি না। খাইলাও, খাইলাও, ভালা অইছে, ভালা অইছে, খাইলাও। যে এই, বাতি যা, ভিতরে। যে দিলাইছে। সালাম আলাইকুম। ও মানিক ভাই, তুমারে একটা কথা জিগাইতাম আছলাম। রাগ করিও না। হ্যাঁ? রাগ করিও না। একটা কথা জিজ্ঞাসা। এ রিয়া, পয়সা কটা পাইছে? ও তো কায়দা করি খুঁজা লাগে নি। টিয়া পাইমু তো টিয়া দিলাইমু। ই কথা নায় বা। কইরাম বয়স যে 40-র উপরে অই গেছে, বিয়া শাদি কররায় না? মধুরে কেউ ফুরি দেয় না। তে তো বেটাইন মদ ছাড়িতা। এই রিয়াজ, মদ আমরা 90 বার ছাড়ি, মদে আমরারে ছাড়ে না। মদে আমরারে ছাড়ে না। ঠিক না নি ভাই? ঠিক, ঠিক। কিতা ঠিক? ইটা ফসা মাতো আমি নাই। এই রিয়াজ, পান দে। পান দে। বাজার, বাজার। বাজার মাঝে বাদ নেই। পান দে। এই রিয়াজ, পান দে। কইলাম আস্তে মারতে। আস্তে মারতে। তোর ট্যাবলেট, এই বেলাল। বাবাই। এই, পান দে। কিতা অইলো? কুড়া দিল, কুড়া, কুড়া। তুই বিয়া করছস। কথা মনো রাখিস, তুই বিয়া করছস, কিন্তু আমি বিয়া করছি না। যার কারণে তুমিও কুড়ানি দেখাইরায়, মধুরে করে নিয়ে না, নি? গোলাম, গোলাম, তোমার সব বুঝি আমি। এই, শুন দে। এই, শুন দে। এই, রিয়াজ। টিয়া পাইছস, পাইছস তো মেম্বারে দিছস। আইলা রে নয়া জামানা, মনের তেরা বিছানা বিছাইয়া দিলাম সাইজ গালের নেরা। এই আত্তিরুল, এই আত্তিরুল, জামাই বলি কথা। এই, এই জামাই বলি আর কথা। তোর আধা ঘন্টা ধরি ডাকরাম, তোর কানে দি হামায় না? এক ডাক দিলায়, আধা ঘন্টা অই গেল নি? আমি তোর জামাই, মুখে মুখে তর্ক করস, তোর খুব গুনা অইবো। কি আমার গুনা উলি অইছইন রে? গুমুত খাইলে বুঝি গুনা অয় না? কিতা কইলে? তুই আমার নাকো আইয়া গন্ধ লাগছে। তুই জামাইরে কইলে গুমুত খাইয়া আইছি। তুই পুরা দুদকো যাইবে, আমি সাক্ষী দিমু। ভাবি, ভাইর কুনু দোষ নাই। সব দোষ অইলো মানিকর। উগিও তারে লইয়া খাইও। ও দেখো এগুর হালত। দেখরায় নি কিতা করের? ধরিয়া লইয়া আইছি। গু খাইতো খাক মানিকে, আমার জামাইরে খাবাইতো কিতার লাগি? এই ফরমান আলী, তুই তো বহুত বড় চিটার রে। এই ফরমান আলী, মালিক কিন্তু আমরার বন্ধু মানুষ। কিতার লাগি মাইর লাগাস? আমরার কাছ থাকি টেকা পয়সা খাস, খাইয়া আবার মাইর লাগাস। এই, তুই নিরাই থাক। এই, আমার কাছে টেকা খাস, সবটির কাছে টেকা খাস। খাইয়া বাড়িত আইয়া মাইর লাগাস। ভাবি, এক কাম করো, তুমি মানিকর বাপর গেছে বিচার দেও, তে দেখবা বিচার পাইবায়। ও তো যাইমু তো, মানিকর বাপে যাইমু। শয়তানে মদ গাঞ্জা খায়, আমার জামাইরে লইয়া খাইতো কিতার লাগি? বালা ঠিক আইজ বিচার করতে অইবো। ওই, ইতা বালা অইতা নায়, নষ্ট অই গেছে একবারে। উঠো, উঠো। এই। দেখো হালত দেখো, খাইছইন যে, খাইছইন গু, ওটা প্রমাণ দিলে। আইজ হয়তো তোমার ঘর করমু, নাইলে আমারে ছাড়ি দিতে। হ্যাঁ, চলো, তো মেম্বার চলো। দেখতাম আইজ মেম্বারে কিলা বিচারটা করে না। ওই, ওই ভাবি, মেম্বারে বালা বিচার করবা, তাইন মানুষ বালা। যদিও তাইনর বাপ মা আমরার এলাকার নায়, থাকলে তাইনর জন্ম তো আমরার অনো। রাজা প্যারের প্রেমে মজিল রে, নেশা লাগিল রে, পাকা তুই নয়নে নেশা লাগিল রে। ও ভাই, আমি বাদশা। গুলাম পুয়া, ইতা খাইয়া তুই কিতা স্বাদ পাস? ঠিক আছে, আইজ আমি খাইয়া দেখিলাইতাম। কিতা কিতা গন্ধ গন্ধ করে রে। দেখ। বাড়ির উঠান দেখি পানিয়ে খুঁজিলাইছে। বাড়িত তো মাটি ভরানি লাগবো। মানিকর মা, হ্যাঁ মানিকর মা। গন্ধ করে। শেষ পর্যন্ত তুমি মদ খাইয়া আইছো। চুপ! চুপ! আমি শক্তির ফাইল খাইছি। এই, মেম্বার সাব, আস্তা গাঁও নষ্ট করিলার মানিকে। যে হালত লাগাইছে। তুমি চুপ থাকো, তুমি তো মানিকের সঙ্গী। তোমাদের আশকারা পাই আজকে মানিকের এই অবস্থা। আমরা তো বুঝি না, কে যে এলা নষ্ট অইবো। বুঝবা কেমনে, যখন গিলো একসাথে তখন মনে থাকে না? হ্যাঁ, মানিকর মা। মানিকে শরবতর বোতল লুকাইয়া থইছে, বুঝছস নি? আমি আনিয়া গিলিলাইছি, বুঝছস নি? অউ যে বুয়ায় খাইয়া পাওয়ার দেখায়, বুঝছস নি? অখন আমি বুঝছি। বৃষ্টি, ও বৃষ্টি, এ, কই বাবা? দেখবে দি তোর বাপর অবস্থা, তোর বাপে কিতা খাইয়া আইছে? আল্লাহ, কিতা অইছে? যে গন্ধ তোমার মুখর, কিতা বা, কিতা অইছে তোমার? হ্যাঁ? আমি এই বাড়ির রাজা। আর অইল আমার চাকরানি, মানে চাকর, চাকর। হ্যাঁ? এ ফুড়ি, বাখর কিতা কইন বে? বাখর খাইলে মানষে অতা করইন নি? মানিক? ও মানিক! মানিক! আম্মা! আব্বার কিতা অইছে? হ্যাঁ? কইছি আব্বার কিতা অইছে? আবরার কিতা অইছে? তুই জিকা তোর আবরারে কিতা অইছে? ছি গো, ছি। এই, এই চাকরানি। চাকরানি? চাকরানি মানে কিতা? চাকরানি চাকরানির মতো থাক, আর নাইলে নাক ফাটাইলিমু কইলাম, বুঝছস নি, হ্যাঁ? কে জানে কইলাম ও। এই। হ্যালো, ব্রাদার, মানে ভাই, এনো কিতা অইছে? এ গোলাম বাচ্চা, তুই মনে করছস তোর গাত শক্তি আছে, আর আমার গাত নাই, হ্যাঁ? You mother, father, you father. তুমি আমারে টিটকারি করো না কিতা, হ্যাঁ? টিটকারি করো নি আমারে? You mother. মারতে, তুমরা বাপ পুত মিলিয়া আমারে মারিলাও। মারিলাও, মারিয়া তুমরা বাদশা অই যাও। ভাই, আল্লায় তো আমরারে বড় জ্বালার মাঝে ফালাইছইন। একবায় মাতাল, একবায় কালুয়া। এই বেকায়দা ফুড়ি, কালুয়া কারে কস? মাই গো, ইখান দি ফট করি হুনিলিলায়। চুপ! চুপ! মার লগে তর্ক করইন না। আম্মাজান, আব্বার কিতা অইছে কও চাইন? তুমি যে মদর বোতল লুকাইয়া থইছলায়, অউ ওটা তুমার বাপে খাইছইন। হ্যাঁ? হ্যাঁ, দেখি, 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 দেখি। সর্বনাশ। হ্যাঁ? এই তো বিশাল অন্যায়। খুব খারাপ। হ্যাঁ? খুব খারাপ। তুমি আমার বোতল চুরি করি খাইছো, হ্যাঁ? তুমি মদখোর, তুমি মদখোর। তুমার কঠিন, কঠিন বিচার অওয়ার দরকার। হ্যাঁ, তুমার লাগি আমরা মুখ দেখাইতাম পারি না, কিতা রে ভাই? হ্যাঁ, তুমার লাগি আমরা মুখ দেখাইতাম পারি না। তুমি মদখোর, তুমার কঠিন বিচার অওয়া দরকার নি? You murder? করিলা মার্ডার, করিলা। এই মানিক! এই, কি হইছে এখানে? তোমরা কি শুরু করলা এইসব? আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আসসালামু আলাইকুম। সালাম তো বাপ বেটা সুন্দর করে দাও। এই অবস্থা কেন? এই সোনাউল্লাহ, তোমার এই অবস্থা কেন? আমি তো আপনার কাছে বিচার দিলাম রে মেম্বার সাব। এই সোনাউল্লাহ খুব খারাপ, এই মধু, ডাইরেক্ট মদখোর, মদ খায়। এই, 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 এই। আরেকটা আইছে কই থেকে মাতাল? এটা বসো এখানে। এই, এই তো, এই আরো মধু। সব মাতালের আড্ডা জমছে এই পাড়ার মধ্যে। এই মানিক, তোমারে আমি সাবধান করে দিলাম, ওই দিনও চার দোকানে বুঝাইছি, আর যেন এরকম মাতলামি না শুনি। আমি মানিক, আপনার কথা উল্টাই যায়। এই যে মদখোর, মদখোর। এই সোনাউল্লাহ, তোমারেও বইলা গেলাম, তুমি অইলে বাড়ির সর্দার, তোমার যদি কোনো কিছু হয় আমি কিন্তু সব কটারে পুলিশে দিমু, একটারে কিন্তু ছাড় দিমু না, কই দিলাম। এর বিচার দরকার, বিচার, বিচার, কঠিন বিচার। কঠিন বিচার করবো, ঠিক আছে, সব কটারে পুলিশে দিমু আমি, সব কটারে পুলিশে দিমু। মেম্বার সাব, member sub, এই আমি শক্তির ফাইল খাইছি, বুঝছেন নি? শক্তির ফাইল খাইছি। এর শক্তির ফাইল খাইছে। আরে, আরে। এই মানিকের ভাই, কে শক্তির ফাইল খাইছে? এই বৃষ্টি, তুমি কিছু জানো নি? না। ভাইয়া মনে হয় মদ রাখছিল, ও খাইছে। কে মদ রাখছে? কই থেকে খাইছে? মদ পাইলো কই? এই সোনাউল্লাহ, মদ পাইলো কই? না, মদ না, মদ না। এটা শক্তি, শক্তির ফাইল খাইছি, বুঝছেন নি? শক্তির ফাইল খাইছে, চুপ করো। হ্যাঁ? তুমি হইলে সবকিছুর মূলের কারণ। চুপ, চুপ। এই, এই মানিক, হে তোমার বাপ না? তুমি হেরে কুদান দিলা কেন? আমার বইনরে জিগাউক্কা, আমার বইনরে জিগাউক্কা, আমি ইটা খাই না, জানি। এই, সোনাউল্লাহ তোমার বাপ না? হেরে তুমি ধমক দাও কেমনে? বাপ, আমি মারা দিছি, আরে, আরে। হেও খায়, হে তো খায় আমি জানি। আরে, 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 এখন তো সব খাইয়া টাল অইয়া রইছে। হেটাও খায়নি, হেটাও নি খায়। এই, না, খবরদার মেম্বার সাব, আমার ভাই, আমার ভাই পাঁচ ওয়াক্ত নামাজ পড়ে, আমার ভাই রোজাও রাখে, আমার ভাই এটা, এই যে সোনাউল্লাহ, এটা ঘুমোত আমার ভাই খায় না। এই তোমারে না কইলাম সব খবর দিতে, তুমি কইলা সব ঠিক আছে, এখন তো সব খাইয়া টাল অইয়া রইছে। মেম্বার সাব, মানিকে যাছে গু-মুত খাক, আমার জামাইরে খাবাইতো কিতার লাগি? এই, চুপ। চুপ, তুমি চুপ। এই, কি হইছে? তারা খাইতো, আমার জামাইরে তারা টানে কিতার লাগি? ওইটাও নি খাইছে নি, ওইটা তো ওখানেই ধরছে এটারে। এই কি রে, কিতা শুরু করলে পুরা এই পাড়ার মধ্যে? এটাও দেখি পড়ে যাইতেছে গা। ঘটনা কি? আমি কি করবো এখন? আচ্ছা, আমি ওসি সাহেবরে ফোন দিই। এই, আরে, কাম হইতো না। মেম্বার, আমার কথা বুঝেন, কই, আপনার মোবাইলটা রাখো। ওই সোনাউল্লারে আপনারা মাফ করে দিন। এই, সোনাউল্লাহ। আমার বাবা, যত আমার বাপ। তোমার বাপ নি? বাপ। স্বীকার করো নি? মাফ করে দেন, আমার বাপ। বাপ তো বাপ, ও আমার তো আমার মা, আমার মা, আমার মা, আমার বাপ, আমার ভাই, আমার বোন। আমি ওয়াদা করলাম, আমি আর কোনোদিন আমি মদ খাইতাম না। জয় বাবা সাহেব, মাফ করে দেও। ঠিক আছে তো, ঠিক আছে তো। এই সোনাউল্লাহ। যা, যা। কান খুলে শোনো কি কই। কই, কই। এখন থেকে তুমি ভালা অইবা নি? আমি তো বালা। কিয়ার বালা? তুমি তো টাল অইয়া রইছো, বালা কিসের বালা তুমি? আমি তো শক্তির ফাইল খাইছি, বুঝছি। ফাইল টাইল বন্ধ করো, এসব ভণ্ডামি ছাড়ো। হ্যাঁ। এই বাড়ির মুরব্বি তুমি, যদি কিছু হয় তোমারে ধরবো আমি কই দিলাম। আচ্ছা। না বুঝিয়া খাইছইন মেম্বার সাব, না বুঝিয়া খাইছইন। ও মানিক আনিয়া রাখছিল ওখানো। কোন জায়গায় রাখছিল? ওই যে সালন। ও, না, আমি লুকাইয়া থইছি মেম্বার সাব। তো হে দেখলো কেমনে তুমি লুকাইয়া থইছো? এই চোরের ঘরের চোর, চোর। এই, বেশি লম্বা মাতিস না, চোর। এই, চুপ। আমি অখন নিরুপায় মেম্বার সাব। আমি এরারে লইয়া খুব একটা ইয়ত পড়ি গেছি গি, আপনে একটা কিচ্ছু করইন তা। এই, চকিদারে ডাক দে তো, বেত নিয়া আইতে। এই, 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 ফাদার, ফাদার। বা। চুপ। চুপ। একবারে চুপ। চুপ। এখন কও, ভালা অইবা নি না এসব করবা, কও। মেম্বার সাব জিন্দাবাদ। মেম্বার সাব কবে? জিন্দাবাদ। ঠিক আছে, ঠিক আছে, জিন্দাবাদ যেন ঠিক থাকে। যদি আর কোনো কিছু দেখি, পুলিশ পাড়ায় সব পাড়ায় ধরে এনে জেলে ঢুকাইমু। এখন থেকে সবাই ভালো হয়ে চলবা, ঠিক আছে? আর ওই যদি মদ খায়, তুমি আর সরাসরি আমার কাছে যাইবা। জি। ঠিক আছে তো? সবাই মদ খাইবা না, ওয়াদা করো। ওয়াদা করো, ওয়াদা করো। সবাই হাত উঠাও। আমার সাথে সাথে কও। আমার সাথে সাথে কও। আজ থেকে ওয়াদা করিতেছি যে আজ থেকে ওয়াদা করিতেছি যে আমরা আর কোনো নেশা পানি করব না। আমরা কোনো নেশা পানি করব না। এমন কোনো কাজ করব না যেটা সমাজের ক্ষতি হয়। এমন কোনো কাজ করব না যেন সমাজের ক্ষতি হয়। সমাজের ক্ষতি হয়।